반올당은역, 반도 유보라에서 84A 타입이 인기가 있는 이유, 바로 이 공간 때문이지 않을까 싶은데, 자, 제가 지금 들어가는 공간 세상의 알파룸입니다. 방 사이즈가 뭐 작은 방 그 정도 하는 사이즈는 아니지만 서비스 공간이 들어와 있다는 것만으로도 이 아파트의 가치를 높여준다라고 보시면 되고, 알파룸에도 시스템 에어컨 들어가 있고요. 창도 들어가 있고요. 저는 유튜브 편집을 직접 하잖아요, PD님. 주방이랑 가깝잖아요. 편집하다가 배고프면은 빨리 주방 가가지고 라면 하나 끓여가지고 여기 와가지고 먹으면서 주방에서 알파룸, 안방으로 연결되는 거예요.